హైదరాబాద్లోని దుర్గం చెరువుపై నిర్మించిన తీగల వంతెన నగర ప్రజలను ఆకట్టుకుంటోంది. త్వరలో ప్రారంభోత్సవానికి నోచుకోనున్న ఈ వంతెన విద్యుత్ దీపకాంతులతో మెరిసిపోతోంది. 6 లేన్ల రహదారికి ఇరువైపులా ఫుట్పాత్లు, ఉక్కుతో చేసిన రైలింగ్లు, ఆపై విద్యుత్ దీపకాంతులతో మెరిసిపోతున్న ఈ వంతెనను త్వరలోనే ప్రారంభిస్తామని మంత్రి కె తారక రామారావు తెలిపారు. తీగల వంతెన వీడియోను తన ట్విట్టర్ ఖాతాలో ఉంచిన ఆయన ఇంజనీర్లకు ధన్యవాదాలు తెలిపారు. రాష్ట్రాభివృద్ధికి మౌలిక సదుపాయాల కల్పన ముఖ్యమైన అంశమని పేర్కొన్నారు. మౌలిక సదుపాయాల కోసం తమ ప్రభుత్వం బడ్జెట్లో 60% నిధులు ఖర్చు చేస్తోందని చెప్పారు. ఈ వంతెన ప్రారంభమవుతే మాదాపూర్, జూబ్లీ హిల్స్ల మధ్య దూరం తగ్గడమే కాక ట్రాఫిక్ సమస్య నుండి వాహనదారులకు వెసులుబాటు లభిస్తుంది. 184 కోట్లతో 754 మీటర్ల పొడవుతో ఈ వంతెనను నిర్మించారు.